ఫ్రెండ్స్, మార్చ్ 24 వరల్డ్ టీబీ డేగా జరుపుకుంటారు. 1882లో ఒక గొప్ప ఆవిష్కరణ జరిగింది. డాక్టర్ రాబర్ట్ కోచ్ టీబీ బ్యాక్టీరియాను కనుగొన్నారు. ఈ బ్యాక్టీరియా వల్లే టీబీ వ్యాధి వస్తుంది. కానీ టైంకి గుర్తిస్తే కంట్రోల్ చేయొచ్చు. ఈ రోజున టీబీపై అవగాహన పెంచుతారు. త్వరగా టెస్ట్ చేయించుకోవాలని చెప్తారు. టైంకి ట్రీట్మెంట్ తీసుకుంటే టీబీ తగ్గుతుంది. మన దేశం టీబీ ఫ్రీ అవ్వాలంటే అందరూ జాగ్రత్త. మార్చి 24 కి ఇంకో ముఖ్యమైన రోజుంది. ఇంటర్నేషనల్ డే ఫర్ ద ట్రై టు ద ట్రూత్. మానవ హక్కుల బాధితులను గౌరవించే రోజు. నిజం మరియు న్యాయం ఎంత ముఖ్యమో గుర్తు చేస్తుంది. టీబీని జాగ్రత్తగా ఎదుర్కొందాం. అవగాహన పెంచి టీబీని ఫుల్ గా అవుట్ చేద్దాం.